హలో అండి. ఈరోజు వచ్చేసి మేము మెడికేరీ దగ్గరలో ఉన్న అబి వాటర్ ఫాల్స్కి వచ్చామండి. ఈ వాటర్ ఫాల్స్ చాలా బాగుందని చెప్పారు, అందుకని చూడాలని వచ్చామన్నమాట. సో మీరు కూడా మాతో పాటు చూసేయండి. లెట్స్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. విన్నారు కదండి, జలపాతం సౌండ్ చాలా బాగుంది కదా. ఇది మనం వచ్చే రూట్ అన్నమాట. చూడండి నేచర్ ఎంత చక్కగా ఉందో. ఇక్కడి నుంచి మనం ఆ వాటర్ ఫాల్స్ దగ్గరికి ఇప్పుడు వెళ్ళబోతున్నాం అన్నమాట. మా వాడు ఎప్పుడెప్పుడా అని ఎగ్జైట్మెంట్తో ఉన్నాడు. ఇంత దూరం నుంచి చూస్తేనే ఎంత చక్కగా ఉందో చూడండి. చాలా బాగుందన్నమాట ఇక్కడ ఈ ప్లేస్ అంతా కూడాను. మనం ఇక్కడే పార్క్ చేసేసుకుని అక్కడికి బై వాక్ వెళ్ళాలన్నమాట. ఇక్కడ చిన్న రూమ్ కూడా ఉందండి. మనం వాటర్ ఫాల్స్లో ఆడుకున్న తర్వాత డ్రెస్సింగ్ చేసుకోవడానికి. అలాగే చిన్న షాప్ కూడా ఉందండి. అక్కడ మనం స్నాక్స్ ఇలాంటివన్నీ కూడా అమ్ముతూ ఉన్నారనమాట. తినచ్చు ఏమన్నా కావాలనుకుంటే. అక్కడి నుంచి ఇప్పుడు ఇలా మనం బై వాక్ నడుచుకుంటూ వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళాలన్నమాట. మా హస్బెండ్ అండ్ బాబు కూడా డ్రెస్ చేంజ్ చేసుకోవడానికి అనేసి ఆ రూమ్ దగ్గరికి వెళ్ళారండి. ఈ లోపల నేను ఈ అట్మాస్ఫియర్ అంతా షూట్ చేస్తున్నానన్నమాట. అసలు ఎంత బాగుందంటే అసలు మాటల్లో చెప్పలేమండి, అంత బాగుందన్నమాట. ఇదంతా వాటర్ ఫాల్స్ నుంచి వచ్చి వాటర్ అండి. చాలా బాగుంది కదా. ఈ బ్రిడ్జి పైనుంచి అలా నడుచుకుంటూ లోపలికి వెళ్ళాలండి వాటర్ ఫాల్స్ దగ్గరికి. వీళ్ళు డ్రెస్ చేంజ్ చేసుకుని వచ్చేసారు. అవి ఫాల్స్ అన్నమాట. మనం ఇప్పుడు మెడికేరీలో, కూర్గులో మెడికేరీలో ఉన్నాం. అవి ఫాల్స్ వండర్ఫుల్. ఇటువంటి ప్లేస్ మిస్ అవ్వకూడదు. ఎవరు వచ్చినా సరే ఇటువంటి ప్లేస్ మిస్ అవ్వకూడదు. స్టాండ్ దేర్. మా హస్బెండ్ చెప్పినట్టుగానే చాలా బాగుందండి. ఈ కూర్గుకు వచ్చిన వాళ్ళు ఎవరైనా సరే ఈ వాటర్ ఫాల్స్ అస్సలు మిస్ అవ్వద్దు. ఎందుకంటే పిల్లలు కూడా చాలా బాగా ఎంజాయ్ చేస్తారు ఇక్కడ. ఇంకా మేము అక్కడి నుంచి ఆ వాటర్ ఫాల్స్ దగ్గరికి నడుచుకుంటూ వెళ్తున్నాం అన్నమాట. కాకపోతే వే అంతా కూడా రాళ్ళు రప్పలతో ఉందండి. అప్ అండ్ డౌన్స్ కూడా ఎక్కువగా ఉన్నాయి. చాలా జాగ్రత్తగా నడాలన్నమాట. భయం అయితే ఏం లేదు కానీ కొంచెం కేర్ఫుల్గా నడాలి. ఒకసారి వెనక చూడండి. ఒకసారి బ్యాక్ దేవి ఆగు. వండర్ఫుల్గా ఉంది కదా. కాఫీ తోటలు కదా, చాలా కాఫీ తోటలు కదా. అవును. నేను ఎప్పుడెప్పుడు వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళాలని వెనక్కి కూడా తిరిగి చూడకుండా వెళ్ళిపోతూ ఉన్నానన్నమాట. ఫైనల్లీ మేము వాటర్ ఫాల్స్కి రీచ్ అయిపోయామండి. ఇక్కడ ఏంటంటే ఈ వాటర్ ఫాల్స్ లోపలికి దిగకూడదంటండి, చాలా లోతు ఉంటుందంట. అందుకనేసి ఇంక ఫొటోస్ మాత్రం తీసుకున్నాము. వేరే ప్లేస్ ఉందండి అక్కడికి వెళ్ళండి అని చెప్పారనమాట అక్కడ వాళ్ళు. సో మేమైతే ఇంక అక్కడికి వచ్చేసి మేము ఎంజాయ్ చేయాలని ఇక్కడికి వచ్చామండి. కాకపోతే ఇక్కడ అంత వాటర్ లేదు కానీ జస్ట్ వాటర్ అయితే ఉంది. సో ఇంకా మా వార్డ్ కోసం అనేసి ఇక్కడ కాసేపు స్పెండ్ చేసామన్నమాట.
చూసారు కదా, అక్కడ ఉన్న కొంచెం వాటర్తో అయినా సరే అక్కడ ఉన్న వాళ్ళందరూ ఎంజాయ్ చేస్తున్నారండి. వాటర్ అంటూ ఉంటే చాలు ఎంజాయ్ చేసేయచ్చు అనిపించిందండి. చక్కగా నేను అలాగే మా హస్బెండ్ మా బాబు కూడా చాలాసేపు అక్కడే వాటర్లో ఎంజాయ్ చేసామండి. చాలా మంచి ఫీలింగ్ అయితే కలిగింది. సరదాగా అలా కాసేపు ఎంజాయ్ చేసి ఇంకా మళ్ళా టైం అయిపోతుంది అనేసి రూమ్కి వెళ్ళిపోదామని అనుకున్నాం అనమాట. ఎందుకంటే మధ్యాహ్నం నుంచి ఇంకా రోడ్ అంతా ఆపేస్తారంటండి, దసరా దగ్గర అవుతుంది కదా, కాబట్టి రోడ్స్ అన్నీ బ్లాక్ చేసేస్తారని అక్కడ వాళ్ళు చెప్పారు. అందుకని ఎక్కువసేపు అయితే ఉండకూడదు అనేసి మేము ఇంకా రూమ్ దగ్గరికి వెళ్ళిపోవాలని డిసైడ్ అయిపోవన్నమాట. సో అదండి మా అభి వాటర్ ఫాల్స్ యొక్క ఎక్స్పీరియన్సు. నచ్చిందండి? నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి.